꿈이로다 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 모두가 다 꿈이로다 너도 나도 꿈속이여 이것저것이 꿈이로다 꿈 깨인 또 꿈이요 깨인 꿈도 꿈이로다 꿈에 나서 꿈에 살고 꿈에 죽어가는 인생 부질없다 깨려는 꿈은 우어서 무엇을 할 거나 아이고 대고 하하 너 성화 나 내 해 고매종 고매종 달도 박고 달도 박다 원소년 달도 박고 내 당연히 달도 박다 나도 젊어 소시절 남번읍에서 이르기를 월메 월메 이르더니 세월이 여로 춘한 노골 다 되었다 하하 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 늙은 것이 하하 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 저 가련허다 예 숙 떼머리 귀신 영영 널시구야 정마고 빵을 찬 자리에 생각난 것은 김 뿌리라 폭우지고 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 한양 남군을 폭우지고 어떤 남군인지 걸리기 말해라 소방님과 청결 후로 일장서를 내가 못 봤으니 풍보봉양 글꽁포에 더들이 없어서 이러는가 그러지요 만년을 쓸 수 있다고 해서 만년필인데 옛날에 호랭이 담배 피우던 시절에 만년필 장사가 만년필을 어떻게 팔았는고 하면 장단을 달으라니 걸어놓고 슬슬이 빌빌이 슬슬이 빌빌이 슬슬이 빌빌이 옥금족금 왕금이 똥구멍에서 거미줄이 나오듯 왕금이 똥구멍에서 거미줄이 나오듯 나오는 쭉쭉 나오는 쭉쭉 나오는 쭉쭉 달는 쭉쭉 달는 쭉쭉 달는 쭉쭉 슬슬이 살살 슬슬이 살살 슬슬이 살살 슬슬이 살살 어머님 천상사오 애인에게 편지 친가의 편지 생가의 편지 영수증 보관증 계약서의 청구서 슬슬이 살살 슬슬이 살살 슬슬이 살살 슬슬이 살살 오오오오우 아허허허허허 꿀꿀엿이라 나 정말 싸다 파는 년 300 허럭지 떨어진 것 미영배 헐럭지 떨어진 것 슬슬이 수구락 몽댕이 부러진 것 전날 저녁에 장난허다 비녁 꼭대기 부러진 것 고물 한 짐을 치고 오면 여섯 두 짐을 쳐주는데 친정집이도 갈만하고 저가 집이도 갈만하고 동네 잔치도 벌릴만하다 홀찌기 홀찌기 파는 엿 싸구려 꿀꿀엿이란 다 정말 싸다 파는 엿 자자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 자 파는 엿이야 파는 엿 파는 엿이야 파는 엿 만주봉천의 족쌀엿 만주봉천의 족쌀엿 동네 부산의 사탕엿이야 기름이 찍찍 흐른다 기름이 찍찍 흐른다 기름이 잘잘 흐르네 기름이 잘잘 흐르네 기름이 번뜻어구나 기름이 번뜻어구나 전 양반 삼배주머니 지와 두 장이 나온다 일락서산에 해 떨어지고 요네 옆 안에 엿떨어진다 가져갈테면 가져가 가져갈테면 가져가 가져갈테면 가져가 가져갈테면 가져가 가져갈테면 가져가 고맙습니다!